ส่วนคำว่าปริตรของโพชฌงค์เจ็ด มีแต่หลักการปฏิบัติล้วนๆ นะ บ่แม่นสวดแล้วสิเซาไข้เซาป่วยเด้อ เทศน์อยู่อาทิตย์หนึ่งจักสิจบบ่จบ อันเรื่องอันโพชฌงค์เจ็ดนี่เด้ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จ ถา ปเร เทศน์อยู่อาทิตย์หนึ่งจักสิจบบ่จบ เพราะว่าเรื่องราวเพิ่นว่า พระจุนทะป่วยมั่ง พระโมคคัลลามั่ง พระพุทธเจ้าเฮาป่วยมั่ง อันนั้นป่วยมั่ง ให้ผู้นั้นผู้นี้สวดให้ฟังมั่ง ให้ระลึกนึกถึงให้ฟังมั่ง โอ้ มันยาวนะ เยอะ แต่ว่าเรื่องอาทิตย์หนึ่งจักสิจบบ่จบ หลายองค์ที่พระป่วย แต่ว่าเพิ่นมีแต่หลักการปฏิบัติเด้นะ เป็นผู้มีสติรู้อยู่เลือกเฟ้นธรรม นี่เห็นบ่ล่ะ โพชฌังโค สติสังขาโต นี่ สติเลือกเฟ้นธรรมเป็นอย่างดีแล้วเนี่ย สังขาโต ธัมมานัง วิจโย นี่เลือกเฟ้นธรรม ตถา วิริยัม ปีติ ปัสสัทธิ เฮาจึงเลือกเฟ้นธรรมตัวใด เฮาเลือกเฟ้นธรรมอานาปานสติเนี่ย แล้วก็ประคองไว้ เมื่อประคองอานาปานสติคือรู้ลมเข้ารู้ลมออกแค่นี้ ปีติย่อมเกิดขึ้น ที่เฮาเอามาไว้กลางหน้าผาก ปัสสัทธิคือความสงบเย็น คำว่ากิเลสมันดับ รู้จักบ่ล่ะ ในขณะนั้น ปัสสัทธินี่ ก็สมาธิจิตก็ตั้งมั่น ก็อุเบกขาเท่านั้นตั๊ว เดี๋ยวที่พวกเฮาพากันฝึกๆ กันอยู่เดี๋ยวนี้ก็โพชฌงค์เจ็ดดีๆ นี่แหละ เป็นที่ระงับดับความป่วยพร้อม เป็นที่ระงับดับสังขาร เป็นที่ระงับภพชาติ บ่กลับมาเกิดเลย ที่พวกเฮานี่พากันฝึกอยู่เดี๋ยวนี้แหละ แต่ว่าสั่งสมไปเรื่อยๆ เอา พูดถึง ที่พวกเฮาพากันฝึกทรงฌานอยู่นี่ อย่าลืมว่าโอรัมภาคิยะละสังโยชน์ห้าเลยทีเดียว เข้าใจบ่นี่ โอรัมภาคิยะละสังโยชน์ห้าเลยเด้ ผู้ใดเข้ามาอยู่ในอานาปานสติได้นี่ เฮาบ่เอาเลยโสดาสกิทาคา ถ้าสิพูดถึงเรื่องหลักสูตร เฮาเอาอนาคาเลย บ่กลับมาเกิดเลยเด้ โอรัมภาคิยะ เป็นผู้บ่มีอารมณ์อันข้องเกี่ยวอยู่ในกามทั้งหลายเด้ โอรัมภาคิยะละสังโยชน์ห้า สักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส ปฏิฆะ และกามราคะ บ่มี ที่เฮารู้ลมเข้า รู้ลมออก รู้ลมเข้า รู้ลมออก แค่นี้ ถ้าผู้ใดตายอยู่ในลมเข้าและลมออกได้นี่นะ นี่เรียกว่าเป็นผู้ละสังโยชน์ห้า เข้าใจบ่นี่ ก็ให้ทุกคนทำให้มาก ทำให้บ่อย ทำให้ชินนะ ผู้ใดตายในรู้ลมเข้า รู้ลมออกได้ แค่นี้ ละสังโยชน์ห้าเลย เข้าไปสู่สัตวาสชั้นใดชั้นหนึ่งนะ บางทีก็อันตราปรินิพพายี เข้าสู่ปรินิพพานในขณะที่ยังไม่สิ้นอายุขัย ยังไม่สิ้นอายุของสุทธาวาสชั้นนั้นๆ บ่ อุทธังคโตโส ดับไปเพราะได้สิ้นอายุ จังซี่ก็มี เห็นบ่ล่ะ นั่นแหละ มันยาวตั้งห้าพุ้นนะ จื่อบ่ได้นำอันหนึ่ง ถ้าจื่อได้มันสิไหลออกมาแต่บาลีโพดเนาะ มันสิบ่เข้าใจหยัง ถ้าลีบานี่เข้าใจพวกนี้เนาะ ประสินเข้าใจได้ลีบา นั่นแหละ ถ้าเว้าแต่บาลีมันบ่เข้าใจ